నేటి వాగ్దానము యెషయా గ్రంథము 12వ అధ్యాయం 2వ వచనం. ఇదిగో నా రక్షణకు కారణభూతుడగు దేవుడు, ఆయనే నా కీర్తనకాస్పదం. ప్రేమ కలిగిన మా ప్రియ పరలోకపు తండ్రి, ఈ వేకోజామున మా ప్రభును మా రక్షణకు కారణభూతుడైన యేసయ్య నామములో మీకు స్తుతులు స్తోత్రాలు చెల్లిస్తూ నీ పాద సన్నిధికి వచ్చి ప్రార్థిస్తున్నాం. ప్రభువా, ఈ దినము నీ మందిరానికి వెళ్ళి నిన్ను స్తుతించి ఆరాధించడానికి, నిన్ను కీర్తించడానికి మీరు మాకు ఇచ్చినటువంటి ఈ యొక్క దినాన్ని బట్టి వందనాలు. రాత్రంతా కాపాడినారు నాయన, మంచి ఆయుష్ ఆరోగ్యం దయచేసినారు. మీ రక్షణ బట్టి, మీ కాపుదలను బట్టి మీకే స్తుతులు స్తోత్రములు చెల్లిస్తుంటున్నాం. ఈ దినమంతా నీ సన్నిధిలో గడిపే భాగ్యం మా అందరికీ దయచేయండి. నీవిచ్చిన రక్షణని ప్రభావం మేము చేతబుచ్చుకొని నీకు స్తుతులు స్తోత్రాలు చెల్లిస్తూ నిన్ను కీర్తిస్తూ గణపరచడానికి సహాయపడమని యేసయ్య నామమున ప్రార్థించి అడిగి వేడుకొంచున్నాం తండ్రి. ఆమెన్.